హలో అండి. ఈరోజు నేను చాలామందికి తెలిసిన ఒక చిన్న హోమ్ రెమెడీ షేర్ చేద్దాం అనుకుంటున్నాను. అదే సొంటి కాఫీ అంటే డ్రై జింజర్ కాఫీ. ఇది మన అమ్మమ్మల టైం నుండి వచ్చిన చాలా సింపుల్ అండ్ పవర్ఫుల్ రెసిపీ. సొంటి ఇంకా మిరియాలతో చేసే ఈ కాఫీ కోల్డ్ అండ్ కాఫ్ని తగ్గించడానికి చాలా హెల్ప్ చేస్తాయి. ఈ సొంటి కాఫీ చేయడానికి మనము మొదట సొంటిని తీసుకొని పౌడర్ లాగా చేసి పెట్టుకోవాలి. తర్వాత కొంచెం నీళ్ళని తీసుకొని ఈ సొంటిని అందులో కలిపి నీళ్లు సగమైనంత వరకు మరిగించాలి. ఈ నీళ్లు బాయిల్ అవుతున్నప్పుడే మనము మిరియాలు, తులసి ఆకులు కూడా యాడ్ చేయాలి. ఈ సొంటి కాఫీని మనకి లైట్గా కోల్డ్, కాఫ్, థ్రోట్ పెయిన్ ఉన్న టైంలో తాగితే చాలా రిలీఫ్ ఇస్తుంది. కానీ ఎక్కువగా తాగకూడదు. ఒక రోజులో ఒకసారి లేదా 2 సార్లు చాలు. తులసి ఆకులు వేసి 2 మినిట్స్ మరిగించాక మనము షుగర్ కానీ బెల్లం కానీ యాడ్ చేసుకోవచ్చు మన టేస్ట్కి తగినట్టు. తర్వాత పాలు కూడా యాడ్ చేసుకోవాలి. మనకి ఇష్టం ఉన్న వరకు మనం మిల్క్ యాడ్ చేయొచ్చు, లేకపోతే ప్లెయిన్గా తాగేయచ్చు. స్వీట్ టేస్ట్ కావాలి అంటేనే మనము షుగరు లేదా బెల్లం కూడా యాడ్ చేసుకోవచ్చు, లేదంటే అది కూడా అవసరం లేదు. అంతే అండి. పాలు కూడా వేసి బాయిల్ అయ్యాక స్టవ్ ఆఫ్ చేసేయడమే. స్ట్రెయిన్ చేసుకొని కప్లో వేసుకొని వేడిగా తాగుతూ ఉన్నప్పుడు చాలా అరోమాటిక్గా, స్పైసీగా, చాలా రిలీఫ్గా ఉంటుంది ఈ సొంటి కాఫీ. ఇవన్నీ మన ఇంట్లో ఉండే ఇంగ్రీడియంట్స్తో చేసుకునే ట్రెడిషనల్ రెసిపీస్. అంతే అండి. ఈ సొంటి కాఫీ చేసుకోవడం చాలా ఈజీ. మీరు కూడా ట్రై చేసి మీ ఎక్స్పీరియన్స్ని కామెంట్స్లో చెప్పండి.